เราก็มาถึงบ้านแล้วพี่น้องเอ้ย มาจากบ้านเขียว ตาไทยมารอแล้ว โอ้ สวัสดีครับผม ตาไทยมารอแต่เช้าแล้วพี่น้องเอ้ย เจ้าของบ้านจักไปไส คนมาช่วยมารอ วันนี้วันสุดท้ายแล้วที่สิยุ่งยากนะ วันนี้นี่เอาข้าวสาร เอาอาหาร เอาอะไรต่างๆ เนี่ยไปให้คนป่วย ไปฮอดพุ้นแล้ว เพิ่นว่า อยู่ใกล้ๆ นี่เห็ดออกว่ะ ให้ไปด่วนว่ะ ก็เลยไปเบิ่งนำเขา นี่ มันก็เลยช้า เห็ดปวก เออ เอ้า ข้อยก็บอกเจ้าว่าเห็ดออกเนาะ ไปฮอดพุ้นแล้วเขาว่าเขาเก็บเห็ดกันได้ว่ะ เห็ดออกให้เจ้าไปเบิ่ง นี่ เจ้าเคยได้ไหม มัน มันบ่มี ตาไทยว่านะ บอก เออ มันบ่มีนี่ แต่ว่าบ้านเฮามี โอ้ ออกหลาย เออ ไปฮอดบ้านเขียวแล้วว่า อ้ายสองคนไปไส เขาเก็บเห็ดอยู่ใกล้ๆ นี่แล้ววะ ไปนำไปเบิ่งเขา บัดนี้บัดอยู่ เออ ออกหลายคักเนาะ ก็เลย กำลังเอาอีกอยู่ เห็ดปวกหมู่นี่ เออ เอาไว้กินนำบ่ตา ฮะ เอาอยู่บ่ไว้กินนะ บ่ โอ้ โอ้ เราก็ได้อีก เอ้า เขากำลังเอาอีกอยู่ เพิ่น กันกะซั่นแล้วเพิ่นสิไปจัดจำหน่ายเด้เด้ เออ อ่ะ ตาไทยก็มาถึงแล้วพี่น้องเอ้ย เตรียมลุยงานนะ มาถึงตั้งแต่เมื่อไหร่ มาดนแล้วบ่ โอ้ เอาหยังมาฝากบัดนี้ ไม่ หน่อไม้ อู้ ต้มหน่อไม้กินกับหยังเนาะบัดนี้ กินกับแจ่วบ่ ตาไทยเอาหน่อไม้มาฝากอีก สิลาบแหละ มาจะโดนแล้วบ่ มาเป็นชั่วโมงแล้ว กินกาแฟ หาเว้าตัว มาเป็นชั่วโมง กาแฟก็มาหา บ่มีจักซองอยู่ กาแฟก็บ่มีจักซองติ อยู่ในเฮือน เอาไว้ข้างนอกบ่ได้เด้ ตาไทย กาแฟน่ะมันสิหายดุขนาดเด้ ไอ้หยังเอาไว้ข้างนอกบ่ได้เลยเด้ บ้านข่อยเนี่ยแนวกินมักหายเด้ เอ้ย แล้วได้ไปถิ่มกระเป๋าเงินไว้ใส่บัดนี้ แน่ เออ กระเป๋าเงินก็หายบัดนี้ กุญแจเฮือนอยู่ เออ คือเมื่อกี้นี่เลย ถือเมื่อกี้นี่นึง หายเมื่อกี้นี่ บ่ได้หายดนดอก กระเป๋าเงินหายเมื่อกี้นี่ เวลามีเวลา นั่นสิ ได้หอยหอมนี่ แกงหอยนี่บ่กินนี่ฮะ ให้มันขี้จังน้อยกันเนาะ โอ้ ขอบคุณเก็บขี้สองสามมื้อคุณ หอยหอมนะ สุดท้ายน้ำแข็งบริหาร ปลาหมึกมันคือนอนอยู่จังสิวะ เอามานี้ เขาเสียไว้แกงไปนอนให้ เขาซื้อเมื่อกี้นี่ ขึ้นน้ำมันนั่นคือเขาแล้ว แกงหน่อไม้บ่ตอนเที่ยง ไม่ แกงสดสิ เจ้าบัดบ่กินแกงหน่อไม้ บ่ได้กินหยังดอกเฮาเบิ่งแล้ว หาโทรศัพท์ไปก่อนอยู่ค่ะ บ่มีบ่ตาหน้าอยู่นำเจ้าน่ะ โทรศัพท์เจ้าของไปถามคนอื่น ผู้ใดสิไปฮู้ ฮะ มาถึงบ้านแล้วพี่น้องเอ้ย เดี๋ยวคนบ้าเห็ดก็จะไปขายเห็ดหาเงินมาคืนค่าน้ำมันก่อน เออ เงินผู้ใหญ่ใจดีให้มา 5,000 นั่นน่ะ เบิดกับแนวนี้ข่อย ใครอยู่เจ้ายังได้ซื้อกินใส่ปากอยู่ มันข่อยบ่ได้ซื้อกินใส่ปากเลย เติมแต่น้ำมันกับให้วิศวะนี่ก็เบิดแล้ว บ่ได้ใช้เลย บ่ได้ใช้ส่วนตัวเลย เออ ก็ดีอย่าง ดีตรงที่บ่ได้เสียเงิน บ่ได้ใช้พร้อม เงินออกพร้อม อย่างหนัก ทันได้กินข้าวเช้าอยู่เด้อตาไทย ยังบ่ทันได้กินข้าวเช้าอยู่ติข่อยนี่แหละ กินข้าวเช้าก่อนซะนะ หาแนวกินก่อน เออ กินกาแฟ กินกาแฟถ่า โอ้ กาแฟเบิ้ลเลยบ่ สองห่อบ่ โอ้ คือตู้ บ่เลยไปติดกาแฟวะ เจ้าติดกาแฟแล้วล่ะ เจ้ายอมรับโลด ปวดหัวตึ๊บๆ อยู่ โอ้ โอ้ บ่ได้กินกาแฟปวดหัว กินเลย กาแฟก็บ่เหลือไว้จักซองเลยบ่ ซั่นแหละ เออ หาจะหาอีก หากาแฟน่ะ บ่เห็น บ่เห็น ที่ไหนได้มันเบิด เอาบ่ได้เบิด มันอยู่ข้างใน เอาไว้ในเฮือน เอาซื้อ เอาไว้เป็นห่อใหญ่ เออ ซื้อแล้วไว้ในเฮือน เอาไว้ทางนอกเลยมันหมดเลยนะ เอาไว้มื้อหนึ่งก็หมดมื้อหนึ่งเลยนะ จักมันเป็นแนวใด กาแฟนี่ บ้านข่อยนี่ โอ้ย คนมาเฮือน คนใจกว้างจังใดมันก็เบิด พิมพ์อะไรคะ ตายคือสิว่าอันนี้ข่อยเฮือน คนที่เฮือนเอาไว้ใน มื้อนี้มื้อเดียวละ เพราะว่ามื้ออื่นข่อยสิบ่ได้ไปไสแล้วตอนเช้า ไปบอกคนป่วยไว้แล้วว่าสิบ่ได้ไปหาแล้วเด้ บ่ได้ให้ข้าวให้น้ำแล้วเด้บัดนี้ หากินเองข่อยว่านะ เออ ข้าวก็หุงกินเอง มาก็เกลือเองบัดนี้ เพิ่นย่างแกรกแกรกแกรกไปอนามัย เพิ่นสิไปให้หมอถอดเฝือกแล้ว เออ มันเป็นล้างแผล หมอเขาเป็นล้างแผล หมอบ่ได้เปิดเสาร์อาทิตย์นะ เพิ่นเลยบอกว่า โอ้ เสียเวลาย่างชั่วโมงกว่า อนามัยอยู่ใกล้ๆ น่ะเด้ ย่างชั่วโมงกว่าเพิ่นว่า ห่างกันประมาณ 500 เมตรนี่แหละ อนามัยก็ได้ มันย่างกระดึบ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 ไป เอา ใช้เวลาชั่วโมงหนึ่งดี ตอนไปเห็นน่ะ ไปแก่เอาคืนมาก็ซั่นละ ป่านนี้ยังบ่ฮอดเฮือน ย่างอยู่นั่นแหละ อ่ะ กินข้าวกินน้ำเลยตาไทย กินแล้ว กินได้หยังกินมามื้อเช้านี่ ไอ้ซั่วไก่น้อยแต่มื้อนั้น โอ้ ซั่วไก่น้อย แต่วาน โอ้ กินซั่วไก่น้อย ขายเห็ดนี่ ไปเอาปลา นึ่งเอาปลามากิน เอาไปมาแกงหน่อไม้ อ่ะ ขออนุญาตกินข้าวกินน้ำก่อนพี่น้องเอ้ย ก่อนที่จะลุยงาน บ่ได้กินข้าวเช้าอยู่ ตื่นมาเช้าก็อาบน้ำแล้วก็ไปพุ้นเลย ไปพุ้นมาแล้วเขาว่ามีเห็ดก็เลยกายไปหาเห็ดอีกบัดนี้ กายไปหาเห็ดกลับมาสายเลย ตาไทยได้มาถ่าเลยบัดนี้ เออ เอา เป็นปกติ พี่น้องเอ้ย มื้ออื่นพุ้นละจังว่าง จังบ่ได้ไปไสมื้ออื่นนี่ เออ จะได้ลุยงานแต่เช้า เออ มื้อนี้แถมอีกวันหนึ่งก่อน อ่ะ เตรียมลุยงานนะท่าน กินข้าวกินน้ำก่อน สวัสดีครับ